24，人肉。海陸鄉野奇談，詹益雲。日本時代，因為戰爭个關係，食物非常欠。美國大地都分日本鬼仔徵收淨淨。𠊎俚農家人一般都食番薯籤過日仔，肉類還好毋使講，食豬肉愛照配給，故所以盡少有豬肉好食。有年做大水，鳳山溪出大坑水，有垤紅當當个肉，打到一隻姓彭人家面前河壩駁脣仔。該家人就摎該垤肉拈轉屋下仔來，佢兜乜毋知該係麼个肉，反正肉就係，歸家人暢到耐毋得。肉就放落大鑊嫲煮，煮个時節，歸隻鑊嫲泡嫲之驚，只看得到泡，看毋到肉。該係以後佢屋下人講出來个。自從該家人食了該來路不明个肉了後，家運盡毋好，緊衰敗下去。該家人連連過身忒幾下个，過無幾多年，屋分大水打走，以後也無人聽著該家人到底變成仰般人咧。過後，有人講該垤肉係人肉得事，頭擺人又講人肉食毋得，到底係也毋係，無人知得。